ดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางพี่น้องเก่าเนาะ สำหรับหวยลาวเอ็กต้าเนาะครับเนาะ งวดวันที่ 11 เนาะ มื้อนี้เนาะพี่น้องเนาะ มาเบิ่งนำกันเนาะ ผลมันออกงวดวันที่ 11 เนาะครับ สำหรับข้างบนเนาะ 702 เนาะ ข้างล่างออก 07 ให้เด่น 6 กับ 7 พี่น้อง เข้าแต่ตัวเด่นเนาะครับเนาะ แต่ว่าบ่าวภูมิเจาะบ่เข้า ก็เสียดายอยู่พี่น้องนี่ เข้าแต่ 7 เนาะครับเนาะนี่ แต่ว่าบ่าวภูมิเจาะบ่เข้าเนาะครับเนาะ เสียดายอยู่พี่น้อง เจาะบ่เข้าพี่น้องนะ ก็ตัวเด่นมาก็ยังดีเนาะพี่น้องเนาะ ดีกว่าบ่มาจักโตเนาะครับเนาะ สำหรับแนวทางเฮาก็ มันก็มีเข้ามีหลุดเนาะพี่น้องเนาะ ให้เพื่อเป็นแนวทางเท่านั้นเนาะครับเนาะ เพราะฉะนั้นก็ไปกันต่อเนาะ งวดวันที่ 12 ตุลา 68 เด้อพี่น้องเด้อ บัดนี้ สำหรับบรรดาลาวเอ็กต้าเฮาเนาะ ก็ตามกันต่อเลยเนาะ งวดวันที่ 12 เด้อพี่น้องเด้อ บัดนี้ สำหรับหวยลาวเอ็กต้าเนาะครับเนาะ 12 ตุลา 68 หวยลาวเอ็กต้าเนาะครับเนาะ ตัวเลขก็เป็นเพียงแนวทางเนาะพี่น้อง มีเข้าแล้วก็มีหลุดเนาะครับเนาะ ให้เพื่อเป็นแนวทางเท่านั้นครับผม มักตัวใดคู่ใดก็เอาไปเป็นแนวทางเนาะครับเนาะ ก็มาเบิ่งนำกันเนาะ สำหรับเด่นเนาะ บ่าวภูมิสิให้เด่นตัวใดเนาะ สำหรับงวดวันที่ 12 อ๋อ 727 สำหรับเด่นตัวอื่นเด้อพี่น้องเด้อ สำหรับตัวเด่นเนาะ ให้เด่นไปที่ 8 เด่น 8 กับ 9 เนาะครับเนาะ นี่สำหรับลาวเอ็กต้าเฮา ให้เด่น 8 กับ 9 เด้อพี่น้องเด้อ นี่ เด่น 8 กับ 9 เนาะครับเนาะ ก็มาจับคู่นำกันเนาะครับเนาะ สำหรับเด่น 8 กับ 9 เนาะ จับคู่สิมีหยังพี่น้อง 80 81 82 87 90 91 92 97 กันเบิ้ลก็คือ 88 กับ 99 เด้อพี่น้อง อันนี้ก็คือชุดกันเบิ้ลเนาะครับเนาะ นี่พี่น้อง แคปหน้าจอไว้เด้อพี่น้องเด้อ สำหรับตัวเด่นเนาะ บ่าวก็ให้เด่นไปที่ 9 เนาะ 8 เป็นตัวรองเด้อพี่น้องเด้อ เด่นไปที่ 9 8 เป็นตัวรองเนาะครับเนาะ นี่ ให้เด่น 9 เนาะ 8 ตัวรองเนาะ ส่วนชุด 3 ตัวเนาะ หลักร้อยเนาะพี่น้อง หลักร้อย บ่าวขอเอาเป็น 4 ใส่เนาะ ขอเป็น 489 498 พี่น้อง นี่นะ นี่ก็เป็นเพียงแนวทางเด้อครับเด้อ สำหรับแนวทางหวยลาวเอ็กต้าเนาะครับเนาะ สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากพี่น้องกดไลค์ กดแชร์ กดติดตามบ่าวภูมิ Channel เลยนะครับเด้อ สำหรับคลิปนี้ก็สวัสดีครับ